พี่น้อง ป๊าด พ่อเอ๊ะแหม พ่อหล่อคักแท้ พ่อเอ๊ะพร้อมด้วยเต้าท็อป เต้าหยอง เต้าพี่เต้าน้อง แห่งระเบียบวาทะศิลป์ โอ้ มื้อนี้เป็นสามเต้าเด้อ บ่แม่นสองเต้า เต้าท็อป เต้าหยอง แล้วก็เต้าเอ๊ะ พ่อเอ๊ะลาวก็บ่เฒ่าบ่แก่เนาะ ร่วมงานคมชัดลึกอวอร์ด ไปแต่งตัวรูปหล่อ ไปเดินพรมแดง งานคมชัดลึกอวอร์ดครั้งที่ 22 อยู่สยามพารากอน สยามพารากอน จังหวัดกรุงเทพมหานคร เป็นงานระดับประเทศพี่น้องเอ๋ย บ่แม่นธรรมดาของข้อย คมชัดลึกอวอร์ด เขาเจ้าให้รางวัลสำหรับ โอ้ หลายรางวัลเด้ อวอร์ดเพิ่นเนี่ย บ่ว่าสิเป็นพิธีกร ดารานำฝ่ายชาย ดารานำฝ่ายหญิง เกี่ยวกับวงการศิลปินหมอลำ เราก็มีสาขาลูกทุ่ง แล้วก็สาขาหมอลำ พี่น้องเอ๋ย แล้วก็เป็นเกียรติให้เขาร่วมงาน เพราะว่าเขาก็ต้องเชิญตัวแทนจากหลายสาขาวิชาที่เขาให้รางวัลไปมาร่วมเนาะ นี่เป็นตัวแทนทั้งหมอลำเฮาเนี่ย อีพ่อเอ๊ะ ระเบียบวาทะศิลป์ พาลูกพาเต้า น้องท็อป น้องเต้าหยอง เพิ่นเป็นหมอลำดาราเนาะ หมอลำซุปเปอร์สตาร์ อุ้ย แต่งองค์ทรงเครื่องกะสมหน้าสมตาอยู่หรอก บ่เสียเกียรติหมอลำเฮาพี่น้อง เต้าหยองกะใส่สูทสีแดงจึ่งขึ่ง สูทแฟชั่นสมัยใหม่ เต้าท็อปกะสีแดงจึ่งขึ่ง สิถืกสิแพงเอาแดงไว้ก่อน พ่อเอ๊ะนั่นทางในแดงอยู่ เห็นแคมแม่มสีแดงออกมาอยู่ แต่ทางนอกสีดำพี่น้องเอ๋ย โอ้ย ผู้ใดทาซะนี่เด้พ่อเอ๊ะอะ ลูกชายหยองกะหยุมแก้มทางหนึ่ง ลูกชายท็อปกะหยุมแก้มทางหนึ่ง โอ้ย วัยรุ่นพี่น้องเกาหลีเข้าใจดีให้ พ่อกะหล่อ ลูกชายหยองกะหล่อ อุ้ย ดออีพ่ออีแม่เขาเอ๋ย ลูกชายท็อปกะหล่อ อุ้ย โพดโพบักโมบักแตงบักอือบักตน โอ้ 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 ดาราระเบียบวาทะศิลป์อยากปั้นเข้าบ่ายจักคำเด้เนาะเอ้ย โอ้ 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 โอ้ย หน้าตาดีๆ จังซี่ ยามขี้ได้เบ่งบ่สัว โพดโพบักโมบักแตงบักอือบักตน ขาวอ่อนล่อนลูกทั้งดังคม ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกจิก ย่างอยู่ในกลุ่มดารากับปานดาราโดดเด่นพอปานกันเด้อ หมอลำเฮาสมัยซุมื้อนี้พี่น้องเอ๋ย บ่ได้น้อยหน้าน้อยตาผู้ใดนะคะ พ่อเอ๊ะ ภักดี นำลูกๆ ระเบียบวาทะศิลป์ ท็อป นารากร และเต้าหยอง ยุคคุณเดช ร่วมงานอันทรงเกียรติระดับประเทศ เดินพรมแดงคมชัดลึกอวอร์ด 2026 จัดที่ห้างไอคอนสยามกรุงเทพมหานคร พะนะว่า สุดยอด เป็นหน้าเป็นตาของคนอีสาน เป็นหน้าเป็นตาของวงการหมอลำ ชื่นชมอีพ่อเอ๊ะ ชื่นชมเต้าหยองเต้าท็อป หล่อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ